हेलो अंडी, वेलकम बैक टू मै चैनल। चूसा डीमार्ट के वेलामु मंथ 4000 एएसटी एला अलागे अंडी। राइस बैग लेकुंडा वीट की मात्रम इंत अन्ट। सो कोई पिल्लल कावाल्सिनवि सो एमेम तीसुकुन्नानो नेनु शेर चेस्तानंडी। रोज ब्लॉग अनेदी इदे अन्नमाट। इदि नेनु आची वाल्दी पिकिल तीसुकुन्नानंडी 1 केजी तीसुकुन्नानंटे 1 प्लस 1 अन्नमाट। 229 230 एमो इंका इको करेक्ट बिल्ल कटा। सो करेक्ट चपले 1+1 फस्ट टाइम 1 केजी तस्कड़ा पिकल चाला बहुत मध्यान मैं लंच वेसकना आलरे ओपन चेस्ट। सो इतना हनी अने रेग्युर ऐसी कदा 1 केजी। सो अदा अलग आईल वे 3 अल्लाई नैक्स्ट कदा 3 क्यान 3 पड़ती 3 लीटर क्यान उ। सो देश 3 आईल आशीर्वाद 2 केजीस आटा तस्कनानी इदे बहुत नाष्टन अंदे अलगे डाबर रेड बै 3 गेट 1 अंडी इन 3-4 उन्ट मन की। सो इतना अलगे साफ टच कदा। सो अदा इधे फ्री वस्तुंदी मन की अंदके अलगे देवड़क पटकी तीसुकुन्नानंडी इदे मन की 200 ग्राम्स अंडी तीसुकुन्नानु। चिप्स अंटे देवुनिकि मनकि कोब्बरिकाय इला पल्लु अवि लेनप्पुडु चक्कगा पट्टि कूडा पेट्टेसि नैवेद्यं पेट्टेसुकोवडानिकि बागुंटुंदि कदा इदो तीसुकुन्नानु। अंड नाकु इष्टं अंडी बटानी नूडिल्स कूडा बागुंटुंदि। प्याकिंग लो उंडेदि एंटंटे मनकि वेस्ट अदे डस्ट इवंता एं लेकुंडा नीट गा उंटुंदि शुभ्रंगा उंटुंदि कदा प्याकिंग लो अनेसि बटानी तीसुकुन्नानु फस्ट टाइम डीमार्ट लो तीसुकोवडं। अलगे पेप्सी पेदी मन की पार्टी पैक अन्ट। सो इधना अलगे बिस्कट्स अने चाल बहुत पाप की बाबकिदर तिटार। सो इदे सारी कोई स्नाक्स अभी अंके एपड़ू रेकोस्ता। सो सारे तस्कना अलगे आरेंज मिठाई चाल इष्ट चुनाव तेवाड़ा कदा मन की डीमार्ट दी कंपलसरी मन की 15 रूपी अंडी इतना पापर्स अलगे नंबर 1 सोप्स सोप्स नंबर 1 लेमन अन्ट चाल बहुत इवे 4 इलाका अंड आशीर्वाद साल्ट अलगे इधे तेज कदमी मिरपकायू मध्य मिरपकायला अंटर कदा इवे ना चाल इष्ट अंदेटा अंत 2-3 मंथ नैन हस्बंडे कदा। सो पिल तीन अंदकना बादम 200 ग्राम। सो उन्नाई कदा सो मन की तग प्रेज तपदी मरी। सो पिल कदा इंका पिल की इष्टा बहुत कदने इला चुनाव अलग पिल कोसम बोर्न विटा अंड पारशूट आई कंपलसरी उदी अलगे सोप्स यूज चेन एंकंटे मैं लिक्विड्स सर्फ तो यूज कदा बटल वाश्कने। सो इवेटे एपड़ना मन की रेपोया मन हड़विड़ कंगार पड़क वेम कदा अप सो इवे उ मंचदी नेपड़ूपेटा अलगे पनीर मेक कदा एवरी मंथ पनीर तस्कान कर्री अंत चाल इष्ट तिटार बाबो नीन। सो पाप तीन सो मसम मैं तपदुना अलगे पक चक्ल चूस इला पैकिंग चाल बहुत करकर लाड़ू। सो पिल कोसम वो रेक अंत दाटो 4 उ मन की बार लागन चाल बहुत रेस्कना अलगे चूस एमटीआर वाले गुलाब जामुन 1+1 अंडी इदुना अलगे पीतांबरी उ कदा मन की देवन सामान वेवी तुम्हें इधकना मन की आट कर्पूर कंपलसरी डबा मन के अलगे प्लस मन के अर्त डा दाख पनी सो अंदे इलाकटा इपड़ू अटी हाफ केजी इला पैकिंग लूजे ले। सो इलाकना
సగ్గుబియ్యం వచ్చేసి 1/2 కేజీ తీసుకున్నానండి. సగ్గుబియ్యం నేను ఆ జావలా చేస్తాను, అలాగే పాయసంలో వేస్తాను, అలాగే సగ్గుబియ్యం అనేది కూడా నేను ఏదో ఒక చేస్తానండి. ఈసారి స్నాక్ చేద్దామని తీసుకున్నాను గుర్తుగా అన్నమాట. 1/2 కేజీ ప్యాకెట్ అలాగే శనగ ప్యాకెట్ తీసుకున్నాను ఈసారి, ఎందుకంటే మనం శనగ చేయడానికి ఇది యూస్ చేయనండి. ఉప్మాకి వాటికి చాలా బాగుంటుంది, కొంచెం లావుగా ఉంటాయి ఇవి, అందుకే తీసుకున్నాను ఈసారి ఇలాగా. అలాగే చూస్తున్నారు కదండి 1/2 కేజీ ఉంటుంది. టీ పొడి వచ్చేసి మనకి 190కి 1 కేజీ ఉందన్నమాట. సో 1/2 కేజీ తీసేసుకున్నాను నేను ఈసారి. ఎక్కువ రోజులు వచ్చేస్తుంది కదా, మాట మాటకు వెళ్ళి తెచ్చుకోవడం అంటే కష్టం కాబట్టి ఇలా తీసుకున్నాను లూజ్. అలాగే చూస్తున్నారు కదండి ఇప్పి కంపల్సరీ ఉండాలి మా బాబు కోసం అనమాట. సో మా బాబు చాలా చాలా ఇష్టం అనమాట ఇది, అందుకే వీటి కోసం కంపల్సరీ డాడీ మ్యాగీ తీసుకు ఇప్పి తీసుకున్నావా లేకపోతే మ్యాగీ తీసుకుందామని అడిగారు. సో ఇప్పి ఇష్టంగా తింటారు, మ్యాగీ అయితే మేము తీసుకోవడం మానేస్తాము. సో ఇప్పి యూజ్ చేస్తాను ఎక్కువగా, అందుకని ఇదే తీసుకున్నాను, ఎప్పుడు తీసుకున్నదే. అలాగే షుగర్ అండి, అలాగే ఇందులో శనగపప్పు ఉంది, అలాగే పెసరపప్పు ఉంది, అలాగే పచ్చి శనగపప్పు. అంటే ఏది అనేది కరెక్ట్ గా నేను చూసి చెప్పలేను, ఎందుకంటే ఇవి ఆల్రెడీ ప్యాకింగ్ లో ఉన్నాయి కాబట్టి. అందుకే నేను చెప్పేస్తున్నాను, నేను తీసుకున్నాను నాకు గుర్తుంది కదా, అందుకే నేను చెప్పేస్తున్నాను అనమాట. అలాగే ఇడ్లీ రవ్వ అండి, అలాగే ఉప్మా రవ్వ తీసుకున్నాను. అలాగే చూస్తున్నారు కదండి ఇవి వచ్చేసి పొట్టు పెసర్లు అంటారు కదా, అంటే పెసరట్ చేద్దామని ఈసారి తీసుకున్నాను, మా వారికి తెలియకుండా అనమాట. ఇవి అన్ని కొంచెం కొంచెం, అంటే నేను ఎవ్రీ మంత్ వెళ్తూ ఉంటాం కదా, సో అందుకే ఎందుకు ఎక్కువ స్టోర్ చేసుకున్నా కూడా పురుగు పట్టేస్తుందని నేను మంత్ అంటే మనకి మంత్ అంతా సరిపోతుందో అంత క్వాంటిటీలోనే మాత్రమే నేను పర్చేస్ చేస్తానండి ఈ మంత్ అనేది కూడా. ఇది వచ్చేసి పల్లీలండి, పల్లీలు 1 కేజీకి ఎక్కువ ఉంది, ఎందుకంటే నేను ఎక్కువగా చట్నీలు ఎక్కువ యూజ్ చేసేది పల్లీలేనండి, అందుకే పల్లీలు ఎక్కువ తీసుకుంటాం మేము. అలాగే ఉట్టిగా ఫ్రై చేసేసినా కూడా మా వాళ్ళు కూడా ఇష్టంగా తింటారు, నేను తింటాను అనమాట. ఎప్పుడైనా కర్రీస్ ఏదైనా బాగాలేనప్పుడు ఇలా సైడ్ గా పెట్టుకుని ఫ్రై చేసుకుని కూడా తింటామన్నమాట మేము. సో అందుకని పల్లీలు ఎక్కువ తీసుకుంటాను. చూసినారు కదండి బిల్లు మనకు అవసరం ఉన్నప్పుడు కనిపించలేదు, ఇంకా మా వారి వెతికి మరీ తీసారు బయటకు వచ్చేసి. చూసినారు కదా 4000 నేను 4000 అని ఎలా చెప్పాను, యాజ్ గా అలానే ఉంది బిల్లు ఈ మంత్దేనండి. సో మాకు ప్రతి నెల ఇంత అవుతుంది అనమాట, మీకు అందరికీ తెలిసింది కదా. ఎందుకంటే కొన్ని కాస్ట్లీ ఉంటాయి, కొన్ని తక్కువలోని కూడా దొరికినవి ఉంటాయి కదా. సో మనకి తప్పదు ఇంకా ఇవన్నీ తీసుకోవాలి కదా, మన కడుపు కోసం ఇవన్నీ తినడానికి ఇంత ఖర్చు పెట్టాలంటే తప్పదు కదండి, మనం తినడానికి కదా కష్టపడుతుంది. సో అందుకే ఇవన్నీ కూడా తీసుకున్నాం. కొన్ని చాలా మట్టుకు ఈ మంత్ అనేది కూడా పిల్లల కోసం ఎక్కువ స్నాక్స్ అప్పటికప్పుడు టిఫిన్ అది లేనప్పుడు ఏదో ఒకటి వాళ్ళకి పెట్టాలి కాబట్టి కొన్ని అయితే తీసుకున్నాను పిల్లల కోసం ఎక్కువగా. అలాగే పెరుగు అండ్ మిల్క్ కూడా తీసుకున్నానండి, అవి ఆల్రెడీ ఫ్రిడ్జ్ లో పెట్టేస్తాం అనమాట. సివేనండి ఇంక ఈ మంత్ తీసుకున్నవి. సో మీకు ఈ టీమాట్ హాల్ అనేది కూడా కంపల్సరీ నచ్చుతుంది, ఎందుకంటే మీకు కూడా పర్చేస్ చేయాలనుకున్న వాళ్ళకి కూడా ఒక ఐడియా ఉంటుంది కాబట్టి నేను ఎవరు